বিটি বাংলা টিমের সুপ্রিয় দর্শকগণ, অইছে না, পয়লা তাই বেড়া লাগছে, হ্যাঁ, কাটি দিমু বাদে। সিলেটি বাংলা টিমের সুপ্রিয় দর্শকগণ, আপনাদেরকে গেন্দা ফুলের শুভেচ্ছা, লাল ফুলের শুভেচ্ছা, দুর্বা ঘাসের শুভেচ্ছা। ওই জন্য পূজা করইন হিন্দু আইন তো। ওই যে আরো কিতা এগু আছে, মুরগার সুট। সব মুরগার সুট ফুলের শুভেচ্ছা, লত ফুলের শুভেচ্ছা, ওই যে। সব ধরনের শুভেচ্ছা। সকল ফুল আছে, সারার শুভেচ্ছা। সারার শুভেচ্ছা দিয়া আমরার ঈদর আগর একটা আড্ডা ভিডিওতে স্বাগতম জানাই আর কিতা গো সোনারুন। সমস্যা না, হে সোনারুন অভিনয় করে, ইনো সমস্যা কিতা? ডরাস কেনে? হ্যাঁ? কোনো সমস্যা নাই। সমস্যা নাই। আমি পাশে থাকলে তোমার কোনো চিন্তা নেই। কিতা কবা কাকড়া মিয়া? কিতা ওটা বাদ গিয়া? চাচা ঠিক আছে, এখন তো। এখন বিষয় হইল গিয়া আপনারার সামনে আইলাম একটা বিষয় লইয়া যে আমরা সিলেটি বাংলা টিম, আমরা একটা নাট্য সংগঠন। কিতা বা কাকড়া মিয়া মাতো না কেনে, খালি দাড়ি কাজে কই নাই গেল। ইয়া আল্লাহ, মুই আর কিতা মাতিতাম? তোমারও মাতো নি আসার। এখন স্বাগতম তো জানাইছো সকল জাত ফুল দিয়া। আচ্ছা, ঠিক আছে। আর সকল ফুল তো এই ছোট ভিডিওর মাঝে কওয়া সম্ভব না, মানে দুনিয়ায় আর ইংরেজিতে কইলে ওয়ার্ল্ডর, ওই, ওয়ার্ল্ডর যত ফ্লাওয়ার আছে, ফ্লাওয়ার না ফালাওয়ার কিতা কইবা? এই কিতা কই সোনার? ফ্লাওয়ার মনে হয়, কিতা? Flower, flower. আচ্ছা, ফ্লাওয়ার। সকল ফ্লাওয়ারর শুভেচ্ছা। আর আমারে আপনারা চিনতে হয়তো কষ্ট হইতে পারে, কারণ দাড়ি মুছ লাগাইল অবস্থায় ভিডিওর মাঝে দেখছেন। আর ইনো খালি খালি লাগে, হ্যাঁ? গলা খালি রূপার আর একটা, হ্যাঁ, আমার বিবিয়ে দিছলা। দিছলা নি তাই? হয়, হয়। আচ্ছা। সমস্যা নাই, ইনো গলা দেই আর তো মূলত যাই কি দে? আচ্ছা, মূলত তো তুমি যাও, এখান তো জানি। কিতা বা, ভাতিজা? হয়। তাইন তো মূলত যাই। এখন বিষয়টা হইছে গিয়া, আমরা তো নাটক বাটক করি আর কয়েকটা ছাড়ছি, যেমন ফানি বাবা ছাড়ছি, লুকাইল ফিরি, টাইট মারি লাগছে সোনারুনে। কয়েকটা নাটক আমরা ছাড়ছি, এগুলা আপনারা দেখবা এবং দেখছইন, দেখছইন বিধায় আমরা টিম আপনারার সামনে আছি এবং উপস্থিত হইতাম পারছি আজকের এই একটা পরিবেশ। আচ্ছা। হ্যাঁ, আপনারা দেখবা, সাপোর্ট করো। ভবিষ্যতে তো অবশ্যই, হকলে যদি সাপোর্ট করইন, সাপোর্ট করইন না তো নাই কই দিতে হবে। হয়। আর সাপোর্ট করলে আগামীতে আরো বড় পরিসরে নতুন নতুন মহিলা অকল আইবা, মডেল অকল আইবা, একেবারে আমরার চান মিয়া ভাই, না, চান মিয়া ভাই তো আমি। আমি তো আসলে মূলত যাইতে এখন, কিতা কও? আচ্ছা, তো ঠিক আছে, যাও। আমরার শাহেদ মুশারফ কটাই ভাই, সিলেটর, সিলেটি নাটকর জনপ্রিয়, বর্তমান সময়কুর জনপ্রিয় অভিনেতা। ঠিক আছে না? আচ্ছা। তারপরে আমরার কইলজা রুনা আফা, তারপরে আছেন আমরার পিঙ্কি দিদি, তারা নাটক করেন। কবি আলাউদ্দিন ভাই আমার খুব প্রিয় একজন বড় ভাই, বন্ধু মানুষও, গানর জগতর মানুষ। আমিও মাঝে মধ্যে গান টান লেখি, আমারও খুব প্রিয় মানুষ। লেখইন। আর আছেন আমরার রাশেল হামিদ ভাই, কাট্টুশ আলী, এক বড় ভাই, ডিরেক্টর, জনপ্রিয় অভিনেতা সিলেটি নাটকর। তারপর আমরার আকরাম ভাই, প্রডিউসার, প্রডিউসার, তাইন গান টানও গাইন বালা। ওই যে কইলজা রুনর গান আগে বাজাইছিলাম না, একটা। তারপরে যারা আছইন আর আরো আছইন আমরার, না কইলে না হয়, আমার খুব খাসর একজন মানুষ, আমরার সেলিম ভাই, ঠিক আছে নি? সেলিম ভাই খুব সুন্দর নাটক করইন, দেন বাসির আহমেদ সেলিম, তাইন খুব সুন্দর অভিনয় করইন, তে তান লগে কথাবার্তা হইছে, আগামীতে তানেও আনমু আমরা একটা নাটকও। আর আমরার প্রিয় যেরা মানুষ, যেরার নাম আমি অত সময় আমি মানে মুখ দিয়া কইলাম আর কিতা কিতা কইছু না, মাতস না কেনে একবার শুন না। কইছো, কইছো তো। কইছো তো, সুন্দর করে কইছইন তো কই। আদো কয়টা ঠিকঠাক আছে না? মাত সিলেটর সারা নৌকা পাইবে তো। হ্যাঁ, সিলেটর সারা নৌকা দিলাইও। তাই এখন লাগরি বেটি, তুমি নৌকা দিলে তোমার লগে যাইবি। আচ্ছা, এই সময় এখন নাই আর লাগে, এখন তো বেটা। শাড়ি পিন্দিয়া আনলে বেটি। বুঝছি। তুই আবার পাইলে সিলেটর নৌকা দিবা। আর দিমুনে গো। বন্যা হইছে না, দিকে নৌকা তো দেবো হইল না। বন্যা লাগতো না, হুকনা চালাইবে না যা। কিতা কইবা, ভাতিজা? চাক্কা ফিরতাম। এখন ইতা হকলরে দিয়া আমরার আশা ভরসা আছে, সুঙ্গাবাড়ির জঙ্গল, সাগরনাল গাঙ্গো, জুড়ি গাঙ্গো আনিয়া হাতরাইতাম। এখন হাতরানি তো এমনি হইতো না, আপনারার সাপোর্ট ভালোবাসা লাগবো। এখন আমরা নাটক করলাম, অনো নবলীলা, কৃষ্ণলীলা করলাম, এখন আপনারা যদি দেখইন না, তে ইতা কার লাগি অত লীলা? হ্যাঁ? আমরাও তো আন্দাইর রাইত লীলা করিলতাম পারি, এখন আন্দাইর লীলা করিয়া তো লাভ নাই। যদি দেখে হকলে তে সমস্যা নাই লীলা করতে, কিতা কও? এরপরে আমরার নতুন আর একটা চ্যানেল আছে, অ্যাকশন ইন্টারন্যাশনাল, যেটাত আমরা ফাইট ভিডিও টিডিও করিয়া ছাড়ি, অত ডং ডাং। মনর কুরাক, মিডিয়া জগৎ হইল কি কিতা বা কাকড়া, মনর কুরাক, মনর ফুর্তিতে যেইনো ইনকাম করিয়া ভাত খাইতাম, ইলা কুন্তা ইলা কুন্তাও নাই। ঠিক আছে না? ইলা কুন্তা নাই। মনর সুখে, শখে, শখে করি আমরা, বালা লাগে। এখন আমরার বালা লাগার বিষয়টা যদি আপনারারও বালা লাগে, তে ইনো আরো বড় ধরনর অনুপ্রেরণা পাই আমরা। আগামীতে আরো বালা বড় পরিসরে বা আগামী কাইলকু আমরার একটা নাটক আছে, আর যেরা দেখরা মানে আর কি শুটিং দেখার অইলে শুটিং দেখাত আইতা পারইন। আমরা আপনারারে শুভেচ্ছা জানাই, লটফুলর শুভেচ্ছা, গেন্দা ফুলর শুভেচ্ছা। সব জাত ফুলর, ওই হকল জাত, 12 জাত ফুল। কিতা গো? ওই শাপলা ফুল। তুই আবার রাগ করিস না, তোর লাগি আলাদা রাখমু কলো কিছু। তাই তো রাগ করে মনে করে। তাইন সারা ফুল অনো দিলাইরা, আমারে কিতা দিবা? তোর তো আর নৌকা আছে, নৌকা কেউরে দিমু কইছি। পানি অইতো না, নৌকাও দেওয়া অইতো। ঘরো চালাইবে গো সোনা। কিতা কও? নৌকার তলেদি গিলা লাগাই দিমু। বিয়ারি। এখন কাইল আমরার একটা নাটক শুটিং অইবো ঈদ উপলক্ষে, ইটা লেখছইন আমরার খাকড়া ভাইয়ে, রুশেল আমিদ ভাইয়ে। আর ইটার ভিডিও ধারণ করবা বাতিজা কম্পিউটার। বাতিজা কম্পিউটারে। আর বাকি কাজ আরে ও আমার ফান্ডার বাচ্চা ওগুলা। হয়, আপনারার দোয়া বাকি কাজ আমি করতাম আর কি, দোয়া করবা। আর আমরার ও আছইন সোনারুন, জায়েদ ভাই, তাইনও খুব সুন্দর অভিনয় করেন, মহিলা পার্ট খুব সুন্দর করতা পারেন আর কি। অসংখ্য ধন্যবাদ জায়েদ ভাই। অসংখ্য ধন্যবাদ জায়েদ ভাইরে, ইলা একজন মানুষ পাইয়া আমরা মানে ইলাখান খুশি কিলা কইতাম আর কি। হয়। মুড়ি দিয়া চা খাওয়াইলে কেউ যতটুকু খুশি অইবে, এর থাকি একটু বেশি আছে। কিতা কও? হয়, হয়, হয়। উরুরা মুড়ি দেখো। উরুরা মুড়ি দিয়া। এখন আপনারা সাপোর্ট করতা আমরারে, সাবস্ক্রাইব বেশি বেশি করতা, ঠিক আছে না নি? হয়। বেশি বেশি করতা। আমরা মনিটাইজেশন এখনো পাইছি না এই চ্যানেলো। আমরার এই চ্যানেলো মনিটাইজেশন আছে সারা মিউজিক স্টেশনো। উপরআলায় দিলে মোটামুটি ইনকাম পাইয়ার, ওটা দিয়া মানে মাল মশলা কিছু কিনি আমরা। আর আপনারা যদি উৎসাহ দেইন, তাইলে আমরা উৎসাহিত অইমু, অনুপ্রাণিত অইমু, আগামীতে আরো বালা কিছু করমু। আপনারা সাপোর্ট করবা এই ভিডিওটা মূলত, ঠিক আছে? ভিডিও করার মতো কোনো পরিবেশ নাই, আমরা ইনো কাইল যে নাটক করতাম, ওটার বিষয়ে মানে আলোচনা সমালোচনা করিয়ার, কিভাবে এইটা করলে ভালো অইবো না অইবো। হয়। ও সোনারুনেও বহুতটা মাতিছইন ইতার লিগা। তাইন দোকান থাকি আরো বিস্কুট টিস্কুট আনছইন, চাও বানাইয়া খাওয়া অইছে, ঠিক আছে না? সব তো আমার হাতে। এরপরেও আমরার ও হৃদয় আহমেদ, কম্পিউটার, তাইনও খুব বালা বিষয়টা বুঝইন, ক্যামেরা উমেরা বাঁকা করতা পারইন সুন্দর করিয়া। আর নাটক মাঝে মধ্যে আমিও লেখি আখতা আখতা আর কি, তবে প্রফেশনাল নায়। আর খাকড়া মিয়ায় রেগুলার লেখিয়া যাইরা, আর আগামীতে দোয়া করবা আমিও দুই একটা নাটক লেখমু। কিতা কইছিলাম ভাইগু? আগামীতে করমু, ঈদর বাদে এগু দিমু রিলিজ। এরে গুনো কিতা নাম রে বা, মুই ভুলি যাই, অকল সময় মনে থাকে, বয়স অই গেছে, কিতা জলা মলম না কিতা নাম? ওই, ওই, জলা মলম। জলা মলম। জলা মলম। জলা মলম। তে জলা মলম আলাদা একটা মানে কারিশমা দেখতা পারবা, হ্যাঁ? আর আমি মূলত আর একটা মূলত যাইগি বা খাকড়া মিয়া। ওই যাওগি, যাওগি। মূলত অইলো গিয়া আমরা যে নাটকর অনুপ্রেরণা অইলা গিয়া আমরার জুয়েল আহমেদ ভাই। জুয়েল আহমেদ ভাইরে আপনারা অনেকে চিনবা, মিডিয়া জগতো যারা আছইন আবার অনেকে চিনতা না। অর্থাৎ আগে নাটক জগতো যখন সিডি বাজারর আমল আছিল, আচ্ছা, আচ্ছা। মোবাইলো যে চান্দা চান্দা মোবাইল আমরা যেটা চালাইয়ার, ইটা না এদিন বার অইলো 3.5 দিনর, না? কিতা কয় সোনা? তোর জন্মর আগর কথা কইয়ার বেটি। ওই, ওই বা। ওই বা, ঠিকউ কইছে। এখন ইয়ে অইছে, ও আগে তো সিডির বাজার আছিল, আমরার জুয়েল ভাইয়ে করতা। তিন নাটা সিলেটে, তিন নাটা কক্সবাজারে, তিন নাটা ঢাকায়, ওটা করতা। এটা আমরাও বাক্কা হুরু আছলাম। আমরার আর বয়স কম দিন, তার বয়স যদি 3.5 দিন অয়, আমরার 5.5 দিন অইবো। ছোট মোবাইলো যেতাম, অত বড় ডিসপ্লে। ও, অত বড় ডিসপ্লে। আর এখন ওবা চাও, ইয়া, এক দরিয়া। এখন তো দরিয়া ওবা চাও, সিলেট। সিলেট। ও, সিলেট, সিলেট। দেখরাইন এমন মোবাইল বানাইছে। হায় রে হায়। আর আগে এক সময় আছিল, অত বড় ডিসপ্লে আছিল, কুটি মুটি ডিসপ্লের মাঝে দেখতাম। হকলতা অন্য। ওই, ও তো বিনি। আচ্ছা, আচ্ছা, যাই হোক, ভালা অইছে, এখন উন্নতি। আচ্ছা, মূলত আরো রইছে থুড়া। আরোর মাঝে বুঝছো নি বা? আচ্ছা। ওটা ডামুম চাইর ভাই বেড় দিয়া, আর তার লগর বন্ধু বান্ধব অয় বিদেশ গেছইন গি মাসুম। এবার লিটু আনো বাড়ির এক আমার ভাই। এরপরে আরেকগু আমরার ও বাড়ির রহমত চাচার ফুয়া। আচ্ছা। রিফন ও বাড়ি বিদেশ গেছে গি। রব্বার চাচার ফুয়া। মাসুম তো তোমার আমার খালার ঘরর ভাই, হয়। এখন হকলটি আরোর মাঝে আনিয়া আর তার রুবেলর ছবি উবি আনতাম, বুঝছো নি, রিয়াজর, আলেকজান্ডারর, ডিসুম ডিসুম। খালি কইতাম অ্যাকশন দে। আকমল আছিল ফুলতলা। যে ছোট মোবাইলও। ছোট মোবাইলও দেখছি, আর আরো সিডি আনিয়া, লাদেনর টিভি সিডি আছিল না। ব্যাটারি দি, ব্যাটারি লাদেনরে দাদা ডাকতাম, বুঝছো নি? তে লাদেনরে দাদা ডাকতাম, হে তো বাজারও চালাইতো না নি। চালাই উলাই আর বাদে রাইত আমরারে দিলাইতো, লইয়া আইতাম আরোর মাঝে অন্য। মুরুগ গুরুগ কাটিয়া রাইত খানি চললো আর ইবা ভিডিও চলে। এরপরও মানে না অইলে না অয়, আমরার জুয়েল ভাই নাটক লাগতো দুই তিন ক্যাসেট। বুঝছো নি? ওটা তিন নাটা সিলেট বিলেট, ওটা গলাত যে বাঁশ হামাই যায়, খালি হ্যাঁ, খেত খেত মারলো না। ওই, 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 গালির যে সিগা বিজি গিয়া গাইনো, ওটাও তো দেখতাম। এখন দুঃখ সংবাদ অইলো কি, আমরার জুয়েল ভাই আর আমরার মাঝে নাই। তাইন ইন্তেকাল করিলছইন। আমরা উপরআলার গেছে প্রার্থনা করি, তাইন জান্নাতবাসী অইতা, তান আত্মার সদ্গতি কামনা করি, তান আত্মা জান্নাতো যাইতো, জানি? ওটাও আমরা কামনা করি। আর মেইনলি বিষয় অইলো কি, আমরা যে নাটকর জগতো আইছি, আসলে আমি কিন্তু নাটকর মানুষ নায়, ওটা গান, কবিতা টবিতা লেখি বা নাটকর ডিরেকশন বা লেখালেখি, ও ধরনর বিষয় পছন্দ করি। নাটকো আমার মেইন উদ্দেশ্য অইলো কি, অনেকে অনেক অভিনয় কররা, কটাই ভাইও কররা, আমরার বুরু মিয়াও কররা, সেলিম ভাইও কররা, রাসেল আহমেদ। রাসেল আহমেদ ভাই। কিন্তু মানে কেউরুর মাঝে, মানে আমরার যে সান মিয়ার যে চরিত্রটা, এই চরিত্রটা মানে পুরাপুরি ভাবে খুঁজিয়া পাই না, খুব মিস করি আমরা। কারণ আমি যেভাবে একজন শ্রোতা হিসাবে বিষয়টা মিস করি, অনেক শ্রোতাও আছইন আমার মতো, হ্যাঁ, সান মিয়ার অভিনয়টা মিস করইন, সান মিয়ারে মিস করইন, কিন্তু সান মিয়া তো নাই হিসাবে মানে কেউ পান না। অনেকে আছে ইউটিউবো সার্চ দেয়, সান মিয়ার নাটক পায় না। তো ও বিষয়টা থাকিয়া মানে আমরা শুরু করা আর কি, যাতে সান মিয়ার যে ভক্তগুলা আছে, যে দর্শকবৃন্দ আছে সান মিয়ার, যে ফ্যান্স আছলা যারা, ইংরেজিতে ফ্যান্স যারে কয়, FANS, ঠিক আছে নি বা? আমার উচ্চারণ অয় না, আমার উচ্চারণ। লেখাপড়া তো কোনো রকম বুঝে যায় না। এখন তান যে দর্শকবৃন্দরে আর কি, মানে তান যে কমেডি অভিনয় বা তাইন যে আনন্দ দিতা, হয়তো তান লাখান পারতাম না, কারণ কেউ কেউর লাখান পারে নি বা? না, না। মনে করো আমি যেখান পারমু তুমি পারতায় না, আর তুমি যেখান পারবায় সোনার উনে পারতো না। না, না। পারবায় নি বা? না। তোমার কানো আমি পারতাম না। না। তো তান লাখান না পারলেও আমরা মানে চেষ্টা করি আর আমি যতটুকু করা যায়। ঠিক আছে না নি? ওই হিসাবে আপনারা লগে থাকবা। কালকেও একটা শুটিং অইবো, শুটিং অইলে আশা করি ঈদর কয়দিন বাকি বা কাকড়া মিয়া? কেমন বাকি আছে? বেশ নাই, মনে হয় এখন 19 দিন আছে। 21 তারিখ। 19 দিন। আর ঈদর মনে করইন এই নাটকটা 19 দিন। আগামী 6-7 দিনর ভিতরে ছাড়ি দিমু, এক সপ্তাহর ভিতরে ছাড়ি দিমু। ইনশাআল্লাহ, ইনশাআল্লাহ। আর আপনারা জানরা এখন লকডাউনর বড় ভাই, শাটডাউন চলের, বারনি যায় না, ও শুননা ভাই, আমি বাথরুমো গেলেও ডরাই রে ভাই। মানে বাথরুমো যে হামাই না নি, খুব দৌড়া হামাই বদনা লইয়া। আর বারইতে সময় ভাই ফুক্কা ভাই চাই দেখি বারে পুলিশ উলিশ আছে নি, বারইতে আছে। ওই বাবা, এখন খালি পুলিশ নি, আর্মি মনে করো, ভাই গো। বিজিবি, মানে, বিডিআর। যদি আটকায়, এরে হুনো, যদি র‍্যাবে আটকায়, বদনা লইয়া কই গেছলা, কিতা জবাব দিতা? তো কিতা মাততাম আছলাম, ওই, খাকড়া, নাটকর নাম অইলো খাকড়া মিয়া। তো ফেকুয়া খাকড়াও কইন আমারে কেউ, বা পানির তলরও খাকড়া। তো আমার ভাতিজা কম্পিউটারে আরোখান বার করছে কিতা? কিতা বার করছে বেটা? ওই তুইও তো বার করছে মনে হয়, পানির তলর খাকড়া মনে হয়। আচ্ছা, যাই হোক। তো আপনারার দোয়ায় তুরা তুরা ইটা ইলা কিছু পারিও না। তুরা তুরা আর ধরি আপনারার সামনে। আর আমরার সান ভাই তো আর আছইন। আইজ তাইন দাওয়াতও দিলাইছইন, সন্ধ্যা বাদে বুলে না, ইয়ে তুরা আড্ডা দিতাম তানরে লইয়া। তো আইছি, ভালা অইছে, নাটকর ব্যাপারে কিছু আলাপ আলোচনা করছি। লগে আছইন জায়েদ ভাই, আর আমার ভাতিজা কম্পিউটার, মেইন নাম অইলো হৃদয়, হৃদয় আহমদ। ওলা নানি বেটা তোর নাম? ওই, ওই। আমার মেইন নামটা কোন আগে? আর ওই যে কাঙ্গাল হৃদয়, আপনার কাঙ্গাল হৃদয়। প্রিয় সান ভাই, নাটকর অইলা সান ভাই তাইন। আর গাঁওর লাগি অইলা গিয়া তাইন কাঙ্গাল হৃদয়। মেইন নাম, অরিজিনাল। অরিজিনাল যে নাম। মানে, তো মা বাপেও তো চয়েস করি রাখছইন। ওই ভাই, তা তো আমি উড়ুয়া আসলাম। আমরা কাকে চয়েস করি রাখছইন আর কি। তো কথার মাঝে কথা অইলো গিয়া, কোন খানো যাইতাম? কিতা খাও? কিতা করো? ইয়াল্লা, দুটো পান খাইয়া, তোমরা দেখি লাগাই দিলে, পান একটু খাইতে দিলে না দেখি। তো আর কিছু মাতার মতো নাই, আমরা তো যা কওয়ার কইলিছইন সান ভাইয়ে। কাঙ্গাল ভাইয়ে। তো আমার ফান্ডার বাচ্চা গুলো গেছে কি না মাতলে কিন্তু রাগ করিলিবো। ওবে চাচা তুমি মাতি। আমি আর কিতা মাততাম চাচা, আমারে তো সবেউ চিনরা মনে করো, আমি নাটকর চরিত্র পাঠ করি কম্পিউটার, আর আমার নাম অইলো হৃদয় আহমদ। আচ্ছা, আচ্ছা। আর তো আর সব দর্শকেও দেখরা কিলা কিতা ভাইও। তো আর অইছে গিয়া কিতা, দোয়া করবা আপনারা আমরার লাগি। কিলা আগুয়ানি যায়। সান মিয়ার যে পাঠ করি, তারারে কিছু গলাটা হুনাইতাম না নি সামান্য? ইখান হুনাইবা তো তোমরা তো তোমার কাছে দিয়া ওই, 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 চাচা, ওই, হুনাইতাম। দিতে দিও। মুই ওখানে বিদায় লইলেই না তারার কাছে। আচ্ছা, কয় একটা হুনাইলিমু গলা, হুনিলিতায়। তো যেহেতু তাইন আমরার সান ভাই সাব, মানে কাঙ্গাল হৃদয় ভাইয়ে কইরা, তুরা এমনেও হুনাইতা মাতিয়া। আর মুই লোকাল মানুষ, যেলা আছি, ও দেখো, সাইড গেছে, ওলাও আছে। তারা আর ওই জেলা মাতিয়া মানে ওলাও। আমি তো কইমু, ডায়লগ দিমু, ওই, আর ও সান ভাই কইয়ার, রিকোয়েস্ট করিয়ার দুইটা ডায়লগ হুনাইবার লাগি। জুয়েল ভাই ডায়লগ দিমু, তারা মানে ওই, ওই। আমরার দর্শক অকলে কমেন্টো জানাইবা যে কতটুকু গলাটা পারছি মিলাইতাম জুয়েল ভাইর লগে। আচ্ছা, তা আপনারা জানাইন যেন দয়া করি। তা শুরু করি দেও তোমার ওখানে। কোনটা দিলাই দিয়ে, তাহলে। দিলাই দিও। তাইন রে আবার ওই দেখো, তার নাই চিন্তা। এটা তা কোনো কথা লাগাই মোর আছে সাইড গেছে, ওই আছে। ওই যে টানিও না, দৌড়িলি ভাই, আর সমস্যা। টানিলে আবার বাতি যায়। মাতস না কেনে গো সোনা? মাততে তোমার কণ্ঠটাও নাই। সিলেটর নৌকা দিলে। দিলাও দে। সিলেটর নৌকা কেমনে দিতে যায়, আল্লাহই জানে। ইয়া আল্লাহ, ইগু তো দেখি একবারে সিধা, কুন্তা বুঝ পায় না। ওই যে নিবা মোটামুটি। আল্লাহ, বেশ সুন্দর লাগে। নাটক দেখি আর বেশ সুন্দর লাগে। আর কিতা? আর কল্লাগিরি ফুড়ি কিলা কর লাগে তোমার? কিলা কর লাগছিল? তোমার কাছে কি মন লাগে কিলা বাগিয়া গেছিল? বউ বাগিয়া গেছে যে। আরে না হুতে, চুঙ্গা করি হুতে। তাই সোনারুন, 2 টেকার ফুড়ি। হ্যাঁ? ইটা বাবা মাতর, আরে মাতস না কেনে? তাই সোনারুন 2 টেকার ফুড়ি। আমি চান মিয়ার লগে টেকার দাফ টেকা। হ্যাঁ? সিলেটর যত নৌকা আছে, আমি চান মিয়া সারা নৌকা যদি বেচিলাই, তাইর লাখান সোনারুন অনো 10-12 আলি কিনিয়া দোকান দিতাম পারমু। সোনারুন, সোনারুনের দোকান, বাজারো দোকান বওয়াইতাম পারমু, তোর লাখান সোনারুন দি। তাইনু দিব কইছে তোমারে। হ্যাঁ, কিতা দিব? রায়বার। রায়বার। রায়বারি ছাত্তি দি বাড়ি গিয়া রায়বারি একলগে বার করি দিলাইমু আমি চান মিয়া। রায়বারি। এরে হুন, কানো কিতা মাতস, একটু খেয়াল করি মাতিস। কার লগে মাতরে? আমি চান মিয়া, সিলেটি সারা নৌকার মালিক। তুই খেয়াল করি মাততে না। ফতর ফকির ফকরা যদি অয়, অতার লগে তুই আঙ্গুল উড়াইয়া মাতলে কাম আইবো? হ্যাঁ? আমি চান মিয়া তোরে তখন সাপোর্ট করমু। সমস্যা অইতো না। কিতা ওটা বাদি যায়? ওই, ওই। তুই নৌকার মালিকর লগে মাত। অউ নৌকা দি তুই নদী বাইর অইতে। জুড়িগাং অউ নৌকা দি তুই বাইর অইতে। হ্যাঁ? যে নৌকা দি বাইর অইতে, অউ নৌকার মালিকর লগে তো ব্যবহার একটু ঠিক করি মাততে নায়। আচ্ছা, ওকে, এনাফ। ওকে। আর বাদ দেই। এতিয়া দর্শক অকল, আশা করি আমরার ভিডিওটা আপনারার ভালা লাগবো। আমরা আড্ডা করলাম, আর মাঝে মধ্যে অলা আমরা বইলে আড্ডা করমু, আপনারারে একটু বিনোদন দেওয়ার চেষ্টা করমু। ঠিক আছে নি? আর আপনারা মানে আমি যে ডায়লগ গুলা দিলাম, জুয়েল ভাইর লগে কতটুকু মিলছে বা কতটুকু পারছি, আমরার কতটুকু অর, বা কোনো বিষয়ে যদি আমরা যেহেতু নতুন ভুল ত্রুটি অইতে পারে, কারণ মানুষ মাত্র ভুল ত্রুটি হয়। তে আমরার যে যে জিনিসও মনে করইন ভুল ত্রুটি আছে বা মনে করইন একটু কমতি আছে, যেমন আর একটা জিনিস অ্যাড করলে জিনিসটা আরো পরিপূর্ণ অইলো নে, সুন্দর অইলো নে, হ্যাঁ। অর্থাৎ ইংরেজিতে অইলো কি কিতা? বিউটিফুল অইলো নে আরো। তে এরকম কোনো জিনিস তাহলে কমেন্ট বক্সো কমেন্ট করি আপনারা জানাইবা। আমরা চাই যে আমরা কোনো ইয়ো নাই, যে আমরা কোনো ডিমান্ড রাখি না কোনো সময়। আমরা যে অবস্থানো আছি, সবর লগে আছি চলিয়ার বা বালা কোনো পজিশনো গেলে ইনশাআল্লাহ সবর লগে চলমু উপর আল্লাহ দিলে, ঠিক আছে না নি? তে আপনারার সহযোগিতা ছাড়া আমরা কোনোদিনও আগুয়াইতাম পারতাম না। না, না, না। আপনারা সহযোগিতা করবা, কমেন্ট বক্সো জানাইবা, পরামর্শ দিবা আমরারে যে আমরা কিভাবে কি করলে আরো আমরার মানে সুন্দরভাবে আমরা কাজটা করতাম পারি। তে সবর গেছ থাকি আজকে আমরা বিদায় লইলাই না কিতা? সবরে গেন্দা ফুলর মানে কলই ভরা, টুকরি ভরা। 12 জাত ফুলর শুভেচ্ছা। নৌকা। নৌকা ভরা ফুলর শুভেচ্ছা হকলরে। নৌকা ভরিয়া দিলাই। নৌকা ভরিয়া। ইয়া, মানে। বইটা শুদ্ধা। আচ্ছা। ঠিক আছে, আপনারা বালা থাকইন আর সাপোর্ট করবা, বিশেষ করি আমরাও সিলেটি আপনার, আর বিশেষ করি আমরা সিলেটি যারা আছইন, তারার গেছে একটা দাবি, আর বাংলাদেশর বাঙালি যারা আছইন, তারার গেছে তো দাবি আরো বড় হবে। আর ওয়ার্ল্ডর মানুষ যারা আছইন, আমরারে বালা পাইন। আপনে আমারে বালা পাইলে আপনারে বুলে আমি বালা পাইতাম না। ই কিতা? আপনে যদি আমার লাগি আটু পানিত লামইন, আমি আপনার লাগি সাগরো গিয়া লামিয়া সাঁতরিলিমু কত সময়। অইবো। বরফর পানিত হাতরিতাম পারমু, সমস্যা নাই, আমি চান মিয়া। ওকে? ওকে। তে সব বালা থাকবা। আর মুসলমান যারা আছইন, হকলর প্রতি আমি আদাব দিলাম। আর হিন্দু যারা আছইন, সবর প্রতি নমস্কার, প্রণাম। সবে আশীর্বাদ করতা, দোয়া করতা। ওকে, বিদায় লইলাও বা। সালাম আদাব দিয়া বিদায় দিলাও, সালাম আদাব দেও না কেনে মাইনষরে কিছু? দিলাও, দিলাও। আরে সালাম দিলে ইজ্জত কমে নি বা? আসসালামু আলাইকুম, আমরা বিদায় লইলাম। সকল দর্শকর প্রতি শুভকামনা রইল, দোয়া করবা, বুঝছইন নি? আত তুলিয়া একটা সালাম দেও। এই, বিশেষভাবে করোনা থাকি দূরে থাকবা, মাস্ক পিন্দিবা, শরীর স্বাস্থ্য ভালা রাখার চেষ্টা করবা। লকডাউনে তো ভাই। এরে, দর্শক, এখন কিন্তু লকডাউনর বড় ভাই, শাটডাউন চলে। আপনারা বাথরুম উথরুমো যাইতে খেয়াল করি যাইবা আর কি, মাস্ক পিন্দিয়া যাইবা বাথরুমো। আচ্ছা, এখন তা কও গো সোনা। আমি সোনারন। আচ্ছা, আবার কও, আমি সোনারন কইলাম। কইলাম, আসিও না। চাপটি কিন্তু রেডি। আচ্ছা, কইলা গো সোনা, অত কাটিং করিস না।